처음에 자력구제 금지, 아무리 억울해도 밤중에 임대료 밀렸다고 옷을 막 가져가 버린다거나 이런 걸 허용되지 않는다. 모든 거를 국가를 통해서 법 질서대로 평화적으로 국가를 통해서 해결하려면, 국가의 도움을 얻으려면 반드시 이 집행권원이 있어야지만 이걸 토대로 강제 집행을 해줄 수가 있다. 이 집행권을 얻으려면 필요한 게 소송이다. 지금 우리가 하는 게 소송. 그 전날 단독판사 합의부 사건 1심, 2심, 4심 가나다 3천만 원까지 가소, 가단, 가합 이런 걸 얘기했고, 소송하고 답변서 준비서면 이쯤 돼서 이제 불러서 이렇게 해서 판결 선고돼야 집행권원이 되는 거다. 이렇게 하는데 너무 오래 걸리고 비용이 들어가니까 이것도 알아야 된다. 공증을 이용한다. 공증에는 이렇게 공정증서라고 쓴 것, 이걸 집행증서 그래서 이것만 집행권원이 된다. 대표적으로 약소보험이 있는데 약소보험은 이자를 집행 못하고 시효가 짧고 잊어버렸을 때, 수표 잊어버릴 때처럼 재권 판결을 받아야 되기 때문에 상당히 불편하다, 어렵고. 그래서 금전 소비대차 계약 공정증서나 이건 이자도 받고 시효도 10년이고 상거래는 5년, 잊어버려도 바로 만들 수 있다. 또는 채무 변제 계약 공정증서, 이거는 똑같다. 이자도 받을 수 있고 시효도 그렇고 분실해도 바로 만들 수 있고, 이거는 선택만 하면 되는 건데 배운 적이 없기 때문에 그냥 약소고문밖에 몰라가지고, 그나마 약소고문 공증도 해본 사람만 아는 거다. 그러다 보니까 이거를 덜 활용하는데 이게 좋다. 이왕 어쩌다 한번 받으려면. 그리고 뭐가 생겼다? 명도 공증이 생겼다. 6개월 남은 시점에서는 명도 공증을 받으면 명도 소송 안 하고도 내보낼 수가 있다. 그래서 이거는 6개월쯤 남을 때 속썩일 때 내가 봐주지만 그때까지 또 월세를 밀리고 그러면 어떡할 거냐. 내가 한번 봐주는 대신에 명도 공증을 해달라. 아니면 당신하고 나하고 소송을 해야 되는데 서로들 그렇게까지 가는 건 서로들 이상하지 않냐. 그래서 명도 공증을 받으면 6개월 마지막 남은 시점, 이게 예전에는 없어가지고 전부 재소존화해를 했는데, 재소존화해 이제는 6개월 남은 시점에서는 이걸 활용할 수 있고, 그게 안 될 때는 여전히 재소존화해를, 재소존화하는 거는 제가 명도 소송할 때 그때 같이 샘플을 드린다. 인증서는 받으나 마나다. 깍대기에 인증서 된 거, 이건 증거밖에 안 된다. 합의서, 각서, 동업계약서, 공정증서와 인증서 차이는 저거는 비치돼 있고 거기 선택만 하면 되고, 이건 우리가 들고 간다, 서류를. 이거는 증거밖에 안 되기 때문에 이행 안 하면 소송을 제기하고 그래야 된다. 가압류하고 심적 부담밖에 안 간다. 법상으로는. 자, 이 공증 말고 간이한 집행권을 확보로 지급명령과 소액사건 이행 권고, 오늘 다시 한번 쓰는 요령을 보는데, 소장 쓰는 걸 하고 나면 이건 그냥 껌이다, 껌. 그리고 다양한 집행권은 있다 그랬어요. 조정, 안 되면 강제 조정, 화해 공고. 이건 2주 안에 이의를 제기할 수 있고, 이의를 제기 안 하면 끝나는 거고, 이의를 제기하면 판결로 하는 거고, 청구 인락은 원고가 제기한 청구 취지를 그대로 인락한 거라 청구 취지가 집행권원이 된다. 청구 인락서에 청구 취지가 적혀 있다. 청구 취지를 인정한 거다. 청구 취지를.